గుడ్ మార్నింగ్, వెల్కమ్ టు ప్రైమ్ నైన్ న్యూస్. నేను రవి. బులెటిన్లో డీటెయిల్ చూస్తే అమెరికా అధ్యక్షుడు డొనాల్డ్ ట్రంప్ మరో సంచలన నిర్ణయం తీసుకున్నారు. ఫార్మా ప్రొడక్ట్స్పై 100% సుంకం విధించారు. దీంతో మళ్లీ ట్రంప్ టారిఫ్ వార్పై మరోసారి హాట్ టాపిక్ చర్చ నడుస్తోంది. ఇప్పటికే పలు రంగాలపై ట్రంప్ సుంకాలు విధించారు. అమెరికా అధ్యక్షుడు డొనాల్డ్ ట్రంప్ మరో సంచలన నిర్ణయం తీసుకున్నారు. ఫార్మా ప్రొడక్ట్స్పై 100% సుంకం విధించారు. దీంతో మళ్లీ ట్రంప్ టారిఫ్ వారిపై మరోసారి హాట్ చర్చ నడుస్తోంది. ఇప్పటికే పలు రంగాలపై ట్రంప్ టారిఫ్లు విధించిన విషయం తెలిసిందే.